せっかくだし食べようか。映えるスポットなら。みんな何の写真撮ってるの？他在提供免费的咖啡。要喝吗？我不喝咖啡。ちょっと待って、私も思ったけど。ピーナッツ欲しいなって思ったらピーナッツはオブジェクト品ではございますなのでこれ取ってくるお菓子ね。で私それでピーナッツそうだね、かわいいピーナッツが入ってる。何がもらえるのこれ。あ、ルームがこれ出たらピーナッツグラフもらえるってじゃないかもしれない。あ、これかな。ピーナッツがちょっと一等とかすごい、どれもピーナッツだ。これが一つ一つのパックになったやつで、自分で好きに入れたい人は選べる。なんか面白いフレーバーあるか。普通に美味しそうだよ。サイダー、ヨーグルト。サイダーは見たことない。ヨーグルトはなんかあるかな。僕も割と廃盤。割と廃盤。そうだね。美味しそうだ。ああ、自分で入れるピーナッツバターこのピーナッツペースト。ああ、ここに作る。カツマ、ジビエ、イノシシ、280。でかいね。食べきれないな、二人。びっくりするデザインだね。ちょっと明太子。昭和感まんまに。これ太いね、太くなって。うちのやつちょっと、台湾人これ。本当だ、バイク。这锅看起来好笨哦，有点笨笨的感觉。什么？你太笨了。你要不要喝纳吉可乐？うなぎエキス入ってる。木更津ブルーベリーだって。蜂蜜だね。うん、美味しそうだね。美味しそうだね、これ。グズお酒も。お酒。あ、そっか。でも、1本660円か。結構高いな。トップ。でもこれ、美味しいね。うん、美味しかったね。あ、さっきのやつもあるじゃん。あ、なるほど。お、ナンバー2?怪しい。なんかめっちゃ押してる。入り口に。ちばりばりが。あ、そうなんだ。ナンバーフォーは醤油。あ、雲丹是乌米。ソテー香り。木更津
で結構有名な農園カフェです。あ、点一个就好了。あ、とだし、いや大丈夫。キング肉まん、これ美味しそうだね。うん、OK、じゃあ一個です。好、タピオカもある。どうする、タピオカ食べちゃう。都可以呀、見えないけど、ピーナッツ、バニラ、ビニール。あ、垂れそう。食べて、好吃吗？嗯，好喝不？嗯，真奶好喝吗？不知，可是至少珍珠是还 OK 的，我给过关。OK。奶茶比较像果果的果酱。嗯。あそこにキャンプの薪売ってるんだけど。好棒！现在时间是4:54，然后我们刚才查，我想说车子少了很多台。结果看了一下，发现它营业到5点，所以我们差不多要前往我们今天的目的地エドワ。富岡小学校。好像妖怪。着小学校だ。はい。でも入っていいと思うけどね。もういるじゃん。ちょっとどこに止めてもいいのかな。本当に小学校だ。よし、ここに止めます。イエーイ、到着。富岡小学校兼伝説のエドワ。今日来たところエドワ木更津は元々小学校だった。なの。知ってるの？おめでつらい。145年。でここもちなみに歴史書いてる、明治6年かな、うん、そう。で最後は平成31年で閉校になった、うん、で閉校後やっぱりなんかこういう感じ。其实木更津、まあ、要说这个千葉県还蛮多、まあ、少子化、結構あの小学校合併とかホス閉校ある。特に越往下面就越严重。然后七八品的和卡普西他们在推崇的就是说結局これ市が管理してる土地だから、まあ、空き地放置されるから、うん、なんか活用してもらえた計画結構ある。然后这次来的这个エド被关起来的小学校然后把它利用然后做成像宿泊施設みたいな感じ。小学校吗？我原本以为小学校会被破坏、欸，结果它是保留那个外观、嗯。なんか、你看到什么面积吗？有几个？いやでも普通にあるよあれ。うん、あんなの今もあります。車もある。車もいい。还是那个グランピング風、なんかおしゃれだ。まあそうだね。アルミカーとか。宿泊施設小屋みたいな。そうだね。跟我想象的有点不一样。我以为是更像テント的感觉。那我们进去吗？我们现在刚去在弗朗多 check in 完、嗯、然后基本上吃饭的、啊、或是小卖店卖店跟洗澡厕所都在这个里面、嗯、然后我们今天住这个 2A， 然后觉得好可爱的是他的钥匙圈给的很可爱，結構おしゃれ、シンプルでいい。然后早上可以喝那个 The Coffee， 是木根金还蛮好喝的咖啡店，然后他在这里早上有就是有卖咖啡，这是可以换咖啡的券，嗯，好可爱哦，蛮有创意的。然后还会拿到一个施設的 map， 嗯，怕你忘记了。跟 The Coffee 今回2号店的一个説明，
まあ、明日朝楽しみだ、うん、結構あの我跟阿淳很爱喝他的ミルクコーヒー，因为我们两个不太懂咖啡豆，不太清楚。那我们现在去房间，顺便逛一下。こっちは4人部屋だね。あ、これだ。これ。どうなの？我找一下门口。哦，哎呀！等一下，那个台湾人，我叫什么？哦，可以看见吗？啊，我就。这应该是放鞋子，我猜应该是哪里，因为如果下雨的话也不太 OK 吧。可是放了又觉得好像不是，怎么有点挤呀、啊？哎呀，好，我们进来房间里面了，就小小的单人床两个并在一起。小小木屋，时尚小木屋的造型，然后灯泡也开过，还蛮暖和的。然后有个小小冰箱、小柜子，有附东西吗？你觉得有吗？没有。可是等下是可以拿。哦，可以拿。可以去拿那个吃晚餐的时候。对。刷费装啊，还要等，所以杰哥哥七点才可以开始吃的。对啊。要等两个小时，一个多小时。晕倒。晕倒。晕倒。还好刚才有吃东西，不然会饿死。哦，他们呢？还有 take free 的，是这里。这里吗？微笑。啊，きれいだね。女生的 off 的，换鞋子跟套的，可能用完直接丢进去吧。对，然后里面。总销啊，呢，蛮漂亮的啦，蛮女生风格的。我负了包包，先回去吧。但是有点不方便的就是上厕所要跑这么远。嗯，可是至少 camp 就普通さ汚いじゃん。で、あんま室内とかないじゃん。どこへ？大丈夫。何に使うか分かんないから。刚才在那个フロント，他有给提供一些多的毯子吗？小毯子，然后颜色还蛮多的，蛮可爱的。跟这个是洗澡的セット，来看一下里面。我看一下他的包包出很多颜色，可是里面其实是一样的东西。ちょっと出してみますね。啊，睡衣、タオル，还有刚才在フロント拿的。就这样而已，就是真的是换着，可能、我刚才看他那个消瓦的地方是还有一些，应该是洗脸的东西。然后他这个地图的后面有写一个 How to dinner，
然后就是讲说它这里是取自助式的 BBQ， 所以大概六点半，就是现在差不多我们就可以去它。等一下会有一个卖店，然后放一些罐头，然后还有一些什么蔬菜水果吗？可以烤的东西 ，BBQ 可以用的东西，然后还有饮料，然后还有生啤酒的机器好像。然后在这边拿完之后呢，大概七点的时候会有那个由主厨 chef 他做的 roast beef 米的拿摩，所以他会煎那种就是很厚的肉，然后切开是那种烟熏的手制烟熏肉给我们吃。可是是七点，所以就是叫我们自己不要太看就是自己的时间，看要怎么控制。然后整理，他说吃完的整理也都不用自己用，是 staff 会用。只希望你把那个可燃 namagomi 跟这种 pin bin gang petto bottle 分开就好，他们会帮忙收，就是请你分类就好。准备去 go go。面白いね。要するにランズマあれじゃない？そうだね、燻製のチーズ。日本人は結構好き、うん、フィッシュソース。蔬菜で。私、ナス、どっち？うん、全部食べる、美味しそう。うん、どれが？ちなみに食が？黄色が。サワーだって、ビールかと思った。カップ麺、お湯。哇，它黑啊，什么都没有放，所以就是要吃。嗯。可以。嗯。那给它放在那边。哦，知道吗？イカ明太。ソルト、ブラックパペッパー、ビビックソース、お、揚げニンニク、これ何？あ、ステーキのソースとわさびソルトとチリペッパー、なんか欲しいのある？うん、チリペッパーかな。揚げニンニク大丈夫？あ、それも欲しいかも。ビビックソースは？大丈夫。ローストビーフ俺冷めても美味しいと思うけど。うん、美味しい。結構。还有我刚刚发现这个桌子是小学的。哦，是的。好，这边有一个小插曲，就是
那个刚才阿纯，我请阿纯去帮我拿那个一个饼干，我想说睡前可能会有点嘴馋，所以想要他帮我拿饼干。然后我突然想不起来那个饼干的牌子叫什么东西，我就跟他说是甜的，然后它的包装就是这样。结果阿纯他第一个给我拿来这个，啊是甜，这是巧克力，花生巧克力，好还算 OK。结果后来给我拿，又拿了一个是这个，拜托，这是什么？我不知道是什么酸的一咖吗？对，有姜一咖，醋一咖。然后其实我想吃的是，完全不一样，都一样吗？完全，这才是那个，好不好？是不是？提高我的胸，这边有一些备品，梳子、牙刷，然后卸妆的洗脸化妆水、乳液、刮胡刀，跟棉花棒，跟绑头发都有。然后现在穿的是他们的睡衣跟 set 的包包一朵啊，耶！でさっきのキーチェインの宿泊の人はワンドリンク無料みたいな感じ。私頼んだのはメニューに書いてないけど、いつも飲んでるミルクコーヒーとココアがついてる。ちょっと他们附的甜点都蛮好吃的。那个一号店的時のあのクッキーみたいなものも結構美味しかった。これも多分美味しいはずです。这是小学校あるよ。いやないよ。ちょっと違うか。でもあれはあるよ。カレー？うん。あれはない。台湾の学校ない。百葉箱。うん。やはり面有温度計や。何もないか、さすがに。好，我们刚吃完早餐，然后现在就是因为它毕竟以前是修学校，所以如你所见，这边有一些当初留下来的浴衣跟一些新的浴衣这样，然后玩大概玩了一遍，认识了一下日本跟台湾的差异。那感想的话呢？嗯，我跟阿纯都一致认为说，他虽然是 glamping 施設，可是他附属的一些活动还蛮少的。他有放一些桌游，可是因为我跟阿纯就两个人来，就是也抽不成，也玩不起来啊。所以我们其实是觉得说，如果有那种带小孩来玩，或是很多好朋友一起一群人来玩，可能会比较适合这里的环境。